우리 박정 선수 같은 경우는 12.5로 나왔어요. 그런데 우리 박정 선수는 313.5로 나왔어요. 양압기 치료 방법이 있습니다. 양압기 치료. 네, 잘 때 이제 끼고 자는 방법이 있는데 네. 안녕하십니까. 또 똑같이 이제 밖에서 운동하고, 네, 이제 뭐 그렇게 하고 있죠. 지금 똑같이 살고 있습니다. 근데 그거 검사하고 나서 주변에서 이제 연락이 많이 와서 자기도 어디서 그런 거 검사하는지 좀 가르쳐 달라고 하는 사람들이 좀 많아가지고 제가 한 명 일단 소개는 했는데 잘 하고 간지 모르겠어요. 네. 오늘은 잘하면 기절할 수 있어요. 그리고 오늘 양압기 껴서 그때보다 잠들기가 좀 수월하실 겁니다. 바람이 새면 안 돼서 좀 쪼아요. 좀 세요. 네? 지금 지금부터 쪼읍니다. 아, 네. 네. 아프지 않게 쪼아드릴게요. 네. 할 거면 제대로 하고 해. 머리가 떨어져서 잠깐 이렇게 있을게요. 네. 잡고 있을게요. 잠깐. 차고 있는 게 나을 뻔했죠. 괜찮아요. 물기를 좋아하는 거야 대체? 완전 T. 아프지 않으시죠? 네. 가슴 많이 갑갑하세요? 아니 괜찮아요. 괜찮으시고 네. 코에 양압기 연결하면 바람이 자동으로 바로 들어올 거예요. 네. 그 압력에서 올리고 내리면서 본인한테 편한 거 오늘 찾는 검사 할 겁니다. 네. 조금만 내려올게요. 머리 부딪힐 것 같거든요. 됐습니다. 꽂아볼게요. 바람 나와요. 입 꼭 다물고 입 한번 벌려보세요. 네, 바람이 나와서 되게 불편하거든요. 되도록이면 입 다물고 코로 숨 쉬어주실게요. 마실 땐 괜찮습니다. 내뱉을 땐 갑갑한 게 정상이에요. 고개 왼쪽 오른쪽 움직여볼까요? 네, 괜찮네요. 혹시 중간에 갑갑하거나 화장실 가게 되면 빼는 법 알려드릴게요. 여기 고무 보이시죠? 여기 잡고 고무 땡기면 빠져요. 자동으로 네. 꺼질 겁니다. 네. 다시 꽂을 때는 꺼진 다음에 꽂으셔야 돼요. 꺼진 다음에. 네. 지금 꽂아볼게요. 근데 조금 센 느낌이 들긴 하는데 괜찮아요. 네, 조금 적응이 필요해요. 그리고 말하면 더 불편하십니다. 이렇게 해서 잠깐 계세요. 일단 이거 차고 있어서 일단 잠이 올지 안 올지 잘 모르겠는데 일단 좀 푹 잘 수 있을 것 같긴 해요. 다음 날이 기대됩니다. 네. 보긴 했는데 약간 프레데터 약간 이런 느낌 나는데 멋있는데요? 평소보다 멋있어 보이는데? Nope. 일단 그런 느낌 들긴 해요. 한번 꼽아보긴 했는데 이게 평소랑 좀 다르게 막 뭐가 들어오는 느낌 들어서 불편하긴 한데 막 이게 산소가 들어오니까 다음날 뭔가 괜찮아질 것 같은 느낌.